క్రైస్తవ కుటుంబத்தில் பிறந்தவன் அல்ல. నేను క్రైస్తవ కుటుంబంలో పుట్టిన వాణ్ణి కాదు. ரொம்ப భక్తి ఉన్న ఒక కుటుంబத்தில் பிறந்த. నేను భక్తి కలిగిన సాంప్రదాయబద్ధమైన కుటుంబంలో పుట్టి పెరిగడోడ. అలా పల దైవங்களை భక్తియோடு வணங்கினவர்கள். అనేక మంది దేవుళ్ళు దేవతలను పడడం ముఖ్యం అయిపోయిందంత. కాలయ మాలయ తవరామల్ దైవ వణకం చేయ வேண்டும். ఉదయ సంధ్యలు సంధ్యారాధనలు చేసినోళ్ళు. నా స్కూల్లో படிக்கும்போதே ரொம்ப భక్తి ఉన్నవనై మార్చబడ్డాను. స్కూల్లో చదివేటప్పుడే నేను భక్తి కలిగిన వ్యక్తిగా మారిపోయాను. ఆ భక్తి நாங்க சென்னையில் எங்க அப்பா வியாபாரம் செய்ய வந்து வந்தார்கள். மனான கார் சென்னையில் வியாபாரம் நிமித்தம் சென்னை பட்டணத்துக்கு வந்து நாங்க குடும்பமா சென்னை வந்து விட்டோம். மா குடும்பம் அந்த சென்னைக்கு வந்துச்சோம். இங்க வந்த பிறகு பக்தி மாறவில்லை. ఇక్కడికి వచ్చిన తర్వాత కూడా భక్తి మారలేదు. ரொம்ப భక్తియా ఇరుందే. చాలా భక్తిగా బ్రతికినోండి. அதனால யாராவது యేసు பத்தி சொன்னா எனக்கு கோபம் வரும். అందుకని ఎవడైనా సరే యేసు ప్రభు గురించి నా చిన్నప్పుడు స్నేహితులు మాట్లాడితే తెక్క రేగిపోయేది. సెల్లర్ వంది சொல்லுவாங்க. కొంతమంది చెప్తారు యేసుదా మయ్యాన ఆండవర్ యేసే నిజమైన దేవుడు అని చెప్తారు. అవర్ బలమయుల్ల ఆండవర్ ఆయన శక్తి కలిగిన దేవుడు. అవర్ ద వానతే మేమే ఉండాకిన ఆయనే భూమి ఆకాశాలు సృజించిన దేవుడని అవర్ ఏట్రుకొల్లను ఆయన నమ్ముకోవాలి. అబ్రహం పరలోకత పోముడి అప్పుడే పరలోకానికి వెళ్తారని చెప్పేవాడు. అలా సున్నాయన కోపం వరం వాళ్ళు చెప్పేటప్పుడు నేను ఊగిపోయేవాడిని కోపం. వాళ్ళని తిట్టి అనిపి విడువే వాళ్ళు తిట్టి తరిమేసేవాడిని. యేసువే ఒక కడవులాగవే నా నమ్మవెల్లే. యేసు క్రీస్తుని ఒక దేవుడిగా పొరపాటును ఒప్పుకునేవాడిని కాదు. అవ్వళ్ళవ నాన్ యేసువే వెరితే అప్పుడు నేను యేసు ప్రభుని దూషించిన వ్యక్తిని. ஆனா என்னுடைய பதினாலாவது வயசுல 14 சமச்சரால வயசுனப்பட நாக்கு இரு இளம் பாலிபனா இருந்த போது నేను యవన బిడగా ఉన్నప్పుడు ஒரு வியாதி என்னை தாக்கினது. ఒక వ్యాధి నన్ను పట్టుకొంది. என்னுடைய இருதயம் பல்ஜாகி வீங்கி விட்டது. ఈ నా గుండె బాగా బలహీనమైపోయింది. இருதயம் வீங்கினதனால வலது கால் செயலற்று விட்டது. ఈ గుండె బలహీనమైనందువల్ల నా కుడి కాలు చచ్చుబడిపోయింది. நடக்க முடியாமல் படுத்த படுக்கையில் ஆகிவிட்டேன். நடவடானுக்கு அசல் ஆஸ்காரம் லேது. மொத்தம் படக்கலோனே. என் பெற்றோர் என்னை பல டாக்டர் இடத்திலே கொண்டு போனார். நா தல்லிதண்டுலு சாலா மந்தி டாக்டர் தக்கரி తీసుకెళ్ళారు. ஒவ்வொரு டாக்டராக கொண்டு போனார். ఒక్కొక్క డాక్టర్ ఒక్కొక్క డాక్టర్ అక్కడ డాక్టర్ అంటే ఇక్కడ డాక్టర్ ఇక్కడ చెన్నై మొత్తం తిరిగేశాం. కొంచ నాళ్ళ వరకు అవనిపార్. కొన్నాళ్ళు చూసాం. అప్పుడు அவர் லெட்டர் தர அந்த டாக்டரை போய் பாருங்கன்னு சொல்லுவார். ஆ டாக்டர் అంటాడు லெட்டர் రాసి பலன் சோட மஞ்சி டாக்டர் அக்கடி கிளம்பிட்டார். அங்க கொண்டு போவார்கள். அக்கடி తీసుకెళ్తారు. அவர் சில நாள் மருந்து மாத்திரை தருவார். ஆயன கொன்னாள் கோர்ஸ் ఇస్తాడు. சுகமாகவில்லை. பாகுபடலது. அடுத்த டாக்டர்ட்ட போங்க. இங்கோ லெட்டருக்கு இங்கோ டாக்டருக்கு சிபாரிசு రాస్తారు తీసుకెళ్ళమని. பல டாக்டர்களை பார்த்தாகி விட்டது. ஓரளவு மந்த டாக்டர் దగ్గరికి ఇల్లరావడం జరిగింది. நிறைய பணத்தை என் பெற்றோர் எனக்கு செலவழி. ஆலா டப்பு ఖర్చు பெட்டேசம். ஆனாலும் சுகம் உண்டாகவில்லை. ஐனா ஏ மாத்திரம் பாகுபடலை. வியாதி அதிகமாகி அதிகமாகி ஈ வியாதி எக்குவைப்போயிருந்தது. நான் எலும்பும் தோலும் ஆகிவிட்டேன். நேன் எட்ல ஆயிப்போயினே அஸ்தி பஞ்சரம் லாக மாறிப்போயின. எமுக்குல பொம்மலாக மாறிப்போயின். என் வலதுகால் முற்றிலும் செயலற்று போய்விட்டேன். காலு கம்ப்ளீட் சச்சுபடிப்போயின். என்னால் எழும்பி படுக்கையில் உட்கார முடியாது. லேஸ் கூச்சோடும் லேது, நிலப்பட்டும் லேது, நடவடும் லேது. யாராவது தூக்கி வச்சாதான் உட்கார முடியும். எவரைனா நான் தீஸ்கொச்சு கூச்சோ பெடுத்து கூச்சுனேவாண்டி. என்னால் எழும்பி நடக்க முடியாது. லேச்சு நடவடும் அன்று ஜரிகேது காது. ஒரு இந்த கால் முற்றிலும் செயலற்று போய்விட்டேன். இக்கால் பூர்த்திகா எண்டிப்போயிந்தி. இருதயம் பல்ஜாகி வீங்கி விட்டார். ஈ குண்டை கொட்டுக்கோடும் கூட தக்கிபோதாம். கடைசில வெளிநாட்டுல படிச்சிட்டு ஒரு டாக்டர் வந்திருக்கறான்னு சொன்னாங்க. சிவருக்கு விதேசால பெத்த கோர்ஸ் செஞ்சு டாக்டர் வச்சறன்னு செப்பார். அந்த நாட்கள்ல 45 வருஷத்துக்கு முன்னால அது ரொம்ப பிரபலம். வெளிநாட்டுல படிச்சிட்டு வந்த டாக்டர் 45 சமச்சரால கிருதம் అంటే ஒருசாரி ஆலோசிச்சండి. விதேசால டாக்டர் చేసి வச்சாడంటే கொப்ப காரியம். என் பெற்றோர் அவடத்திலே கொண்டு போனார். மா தலிதண்டுல பாரமైన தூரமైన అక్కడ తీసుకెళ్ళారు. என்னை தூக்கி கொண்டு தான் காருக்குள்ள வைக்கணும். நான் கார் తీసుకెళ్లి கார்ல பெட்டாலி తీసుకెళ్లి கொண்டு தான் ஆஸ்பத்திரிகள கொண்டு போ. எத்திக்கெళ్లి ஹாஸ்பிடல்ல பெட்டாலி. என்ன கால் முற்றிலும் போய் விட்டது. அசல் கால் பஞ்சையிலது. அந்த டாக்டர் என்னை ரொம்ப அன்பாதான் கவனித்தார். ஆ டாக்டர் என்ன చాలా చాలా பிரேமగా பலகரிஞ்சு చూశారు. எப்படியாவது என்னை சுகமாக்க வேண்டும் என்று பிரயாசப்பட்டார்கள். எலாகైనా சரே ఈ బిడని బాగు చేద్దామని ప్రయత్నించారు. நான்கு ஐந்து டாக்டர்கள் என்னை பரிசோதித்தார்கள். ஐந்துகுரு டாக்டர் அட் எ டைம் పరీక్షించారు నన్ను. அப்புறம்லாம் சேர்ந்து ஆலோசனை பண்ணினார்கள். வளந்தரா ஆலோசனை చేశారు. என் பெற்றோர் கோபப்பட்டு சொன்னார்கள். தலிதண்டுல பிழி ஏன் చెప్పారంటే உங்களுடைய மகனுடைய இருதயம் கம்ப்ளீட்லி டேமேஜ் முற்றிலும் போய் விட்டது. మీ అబ్బాయి గుండె కంప్లీట్ డ్యామేజ్ అయిపోయింది. ఎనిమే సుఖమాక్క ముడియా ఏక ఈ వ్యక్తి
బాగుపడడం అనేది జరగదు. మీరు ఎంగ కొండ పోనాలు ఉండే మగని గుణమాక్క ముడి. మీరు ఎక్కడికి తీసుకెళ్ళినా ఎన్ని హాస్పిటల్కి తీసుకెళ్ళినా నిష్ప్రయోజనం అని చెప్పేశారు. ఎంత సమయంలో మరణం ఇరుకలా. ఏ క్షణమైనా సరే మరణించవచ్చు అని చెప్పేశారు. ఇన్న సెల నాట్కల్ ఇంకా కొన్ని రోజులు లెక్క పెట్టుకోమన్నారు. అలాగే సెల వారంగల్ దాన్ అవన్ ఉయిరోడ లేదనుకుంటే కొన్ని వారాలు లెక్క పెట్టుకోమన్నారు వాళ్ళు. వీటిలో కొండు పోయి అన్బా గవనిత్తుకొళ్ళంగ మీరు ఇంటికి తీసుకెళ్ళి ప్రేమగా చూడండి. అందుకంతే ఆరుదల్ పడితే అనిపివిటారు. కాస్త మీరు తల్లిదండ్రులు కొంచెం ఆదరించి పంపించేశారు. కైవిడపట్ట నెలమై చేయి విడిచి పెట్టబడిన పరిస్థితి. ఇని సుఖమాక ముడియారు. ఎవ్వరూ బాగు చేయరు తీసుకెళ్లిపోయి. ఇని మరణం దాన్. ఇక మరణమే. అప్పటి దాన వీట్ల పడిత పడుకేలేరుందే. ఇక నా తల్లిదండ్రులు కూడా కన్ఫర్మ్ అయిపోయి తీసుకొచ్చి మంచం మీద పడుకోబెట్టారు. పసి ఎడుకోం సాపడ ముడియారు. ఆకలేస్తది తినలేని పరిస్థితి. తాగం ఎడుకం తన్ని కుడిక ముడి. దాహం వేస్తది తాగలేని పరిస్థితి. మూచివిడ కష్టం. శ్వాస పీల్చడం కష్టమైపోయేది. ఇరవల్లం తూకం రాదు. రాత్రంతా నిద్ర రాదు. మరణమే నేను నెరింగికొండరుంది. మరణం దగ్గరకు వచ్చేసేది. కైవిడపట్ట నెలమ చేయి విడిచిపెట్టబడిన పరిస్థితి. ఎన్ పెట్రోర్ పల దైవంగళ నంబికయోడు కొబెట్టారు. నా తల్లిదండ్రులు పిలవని దేవుళ్ళు లేరు, మొక్కని దేవుళ్ళు లేడు. నాను దైవ భక్తి ఉళ్ళవన్ పల దైవంగళ కొబెట్ట పాత. నేను కూడా భక్తి కలిగిన వాడినే, బోళ దేవుళ్ళు దేవత ఆరాధించిన వాడినే. ఒరువురు పదలు కొడుకవే. ఏ ఒక్కరూ సమాధానం ఇవ్వలేదు. నమ్మిక ఇళ్ళందు పోను. నమ్మకం అంతా కోల్పోయిన పరిస్థితి. ఎన్ కుటుంబమే దుఃఖమై మారిబెట్ట. మా కుటుంబం అంతా దుఃఖ సాగరంలోకి వెళ్ళిపోయి. యారు ముఖత్తులో సంతోషం లే. ఎవరి ముఖంలో సంతోషం లేదు. ఒక మరణ వీడు పోల ఆగిబెట్టారు. ఇక మరణం సమీపిస్తుంది. ఎన్నాళ్ళు నన్ను మరీ కొండరుకరే. ఎందుకంటే నేను చచ్చిపోతాను కదా. అదనాల కుటుంబంలో సంతోషం లే. అందుకని మా కుటుంబంలో ఎవరి మొహంలో కూడా సంతోషం లేదు. అంద సమయంలో ఆ సమయంలో యేసు ఎన్నై తేడి వంద. యేసు ప్రభు నన్ను వెతుక్కుంటూ వచ్చాడు. యేసు ఎన్నై తేడి వంద. యేసయ్య నన్ను వెతుక్కుంటూ వచ్చాడు. ఇంకా కుటుంబంతో యేసుకి సంబంధం లే. యేసు క్రీస్తుకి మా కుటుంబానికి అస్సలు సంబంధం లేదు. నాకు ఎంత చర్చికి పోనది లే. మేము మాకు చర్చ్ అంటే తెలియదు. చర్చ్ వైపే చూడవచ్చు. ఎంత క్రైస్తవ కూటంతకం పోనది. ఏ క్రైస్తవ కుటుంబంతో కూడా పరిచయం లేదు. ఇంక వీటిలో బైబిల్ కడయ్యా. అసలు బైబిల్ అనే మాటే లేదు. అన్న యేసు ఎన్నై తేడి వంద. అయినా ఏసై నన్ను వెతుక్కుంటూ వచ్చాడు. ఒక క్రైస్తవ సహోదరన్. ఒక క్రైస్తవ సహోదరుడు. అవరి కుటుంబ నంబర్. మా కొంచెం దగ్గర బంధువు అనుకోండి. అవరు ఒక ఫ్యాక్టరీలో వేల చేరుకుంటారండా. ఓ ఫ్యాక్టరీలో పనిచేస్తుంటారు. నాన్ వ్యాధి పడ్డ కేళ్విపట్టు. నేను వ్యాధి పడ్డానని, బలహీన పడ్డానని, అనారోగ్యంతో మంచం పట్టున్నానని తెలిసి విసారిత్తు విట్టు పోక వందా. ఏదో పలకరించి పరామర్శలు చేద్దామని వచ్చాడు. అవరు వంద పోదు. ఆ అబ్బాయి వచ్చినప్పుడు ఎన్నుడే తాయారు కన్నీరు పెట్టి అళ్ళుదారు. మా అమ్మ అతను చూసి ఏడ్చింది. ఎన్ మగన్ సాగపోకరా. నా కొడుకు చచ్చిపోబోతున్నా. ఎలారు కైవిట్టు విటారు. అందరూ చేయి విడిచిపెట్టారు. డాక్టర్లాం కైవిట్టి. డాక్టర్లు అందరూ చేయి విడిచిపెట్టారు. నాకు నమ్మిన దైవమల్లాం కైవిట్టు. మేము నమ్ముకున్న దేవుడు, మేము ఆరాధించిన దేవుడు, మేము మొక్కిన దేవుడు అందరు చేయి వదిలిపెట్టేసి యేసు క్రీస్తు గిట్ట ఈ మగను కాక జబమణువియా అని కేటారు. నాయన యేసు ప్రభు దగ్గర నా కొడుకు కోసం ప్రార్థన చేస్తావని అడిగింది మా అమ్మ. నాకు ఎందు కుటుంబంతో సాండవరు. మేము అన్యుల కుటుంబంలో పుట్టి పెరిగిన వాళ్ళం. అనాలి ఎన్ తాయారుకుళ్ళ యేసున్ మేలు ఒక చిన్న విశ్వాసం. అయితే మా అమ్మ ఎలాగైనా నా కొడుకును బ్రతికించుకోవాలని యేసయ్య మీద ఆవగిందంత విశ్వాసం అడిగింది. యేసు ప్రభు దగ్గర మా అబ్బాయి కోసం ప్రార్థన చేస్తా. అవంగళకి ఎవరో చెల్లిరుకరాంగ. ఎవరో చెప్పున్నారు ఆయన. యేసు కోపట అర్పదం సైవార్. మా అమ్మకి ఎవరో చెప్పారంటే యేసయ్యని పిలిచి ప్రార్థన చేస్తే ప్రభు బాగు చేస్తాడు. ఒక చిన్న విశ్వాసం. అందుకే మా అమ్మకి ఎక్కడో విశ్వాసం. యేసు కోపట్టాలని మగనకి యేసు అర్పదం సై. యేసయ్యని పిలిచి ప్రార్థన చేస్తే నా ప్రభు నా బిడ్డ బతుకుతాడు. ఉడనే అంత సహోదరుడు సున్నా. వెంటనే ఆ సహోదరుడు చెప్పాడు. నాన్ జబమ్మండుగర తప్పక మీ అబ్బాయి కోసం ప్రార్థన చేస్తానమ్మా. ఎన్ పడుకే నరిగిలే ముళంగాలు పడియట. నా మనసం ప్రక్కనే మోకరించాడు ఆ సహోదరుడు. ఎన్నుడే పెట్టోరు ముళంగాలు పడియటారు. మా తల్లిదండ్రులు కూడా మోకరింపు చేశాడు. ఎనకు మూడు సహోదరులు, అవర్లు ముళంగాలు పడియటారు. నాకు ముగ్గురు అన్నలు, మా ముగ్గురు అన్నలు కూడా ప్రమోకరింపు చేశాడు. అవులకెల్లాం ఎప్పుడు జబికండి తెలియాలి. అక్కడ కూర్చున్న వాళ్ళకి ఎవరికి ప్రార్థన చేయడం చేతక. అంత సహోదరు ముళంగాలు పడిట్టదినాలు అవుల ముళంగాలు పడి. ఆ సహోదరుడు మోకరించారు గనక మా వాళ్ళందరూ మోకరించి. ఎన్ తాయారు మాత్రం యేసువే యేసువే నన్న పేరే చొల్లి. మా అమ్మ మాత్రం ఎసయ్యా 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 అంటుంది. నన్ను కన్నెత్తరింద వేడిక పాతుకుంటారండి. నేను మనసు మీద పడుకుంటూ కళ్ళు తెరుచుకుని వాళ్ళు ఏం చేస్తున్నారో చూస్తా. అప్పుడు కూడా నా యేసువే నమ్మవెళ్ళే. అప్పుడు కూడా యేసు ప్రభు నమ్మలేదు నేను. అవ్వడో మద వైరాగ్యమైన
మతం మీద ఉన్న వైరాగ్యం నాకు మత వైరాగ్యం ఆనంద సహోదరుని జపమన్న బోదే అయితే ఆ సహోదరుడు మోకరిని చేతులెత్తి ప్రార్థిస్తూ ఉన్నప్పుడు పరిశుద్ధాత్మల నిరంబి అవరాం నల్ల భారతోడి చెవిలో పరిశుద్ధాత్మల నింపబడి భారంగా ప్రార్థన చేస్తున్నారు అవర్ జబితుకొండరంద సమయం ఆ సహోదరుడు ప్రార్థన చేస్తా ఉన్నప్పుడు అందరికొల్ల యారో ఒకరు వరుగరదే నాల్ ఉనరముడి నా గదిలోకి ఎవరో రావడం నేను గుర్తుపట్టాను యారో అందరికొల్ల వరుగరారు ఎవరో నా గదిలోకి వస్తున్నట్టుగా నేను గుర్తుపడుతున్నాను ఒక దైవ ప్రసన్నమంద ఇడతలు ఎరంగి ఆ వ్యక్తితో పాటు దైవ ప్రసన్నత నా గదిలోకి వస్తా ఉంది ఎన్ శరీరం నడుంగుగరాదు నా శరీరం వణుకుతా ఉంది ఎన్ కళ్ళంద కన్నీరు వడిగరాదు నా కళ్ళలోంచి కన్నీరు కారుతున్నాయి యారో ఇంకా వందిరుకరారు ఎవరో నా మనసు దగ్గరికి వస్తున్నారు ఏదో ఎన్ శరీరతలే నడుకరాదు నేను గ్రహిస్తున్నాను సబ్జెక్ట్ ని అవర్ ఎన్ మేల కై వైకవెల్లై ఆయన నామె చేయబట్టలేదు అవర్ కరమైత కరత ఉయతే జెబికరా ఆ సహోదరుడు చేతులు పైకెత్తి ప్రార్థన చేస్తున్నాడు యేసువే తోడుమండి జెబికరా యేసయ్యా ఈ బిడ్డను ముట్టండి అని ప్రార్థన చేస్తున్నాడు యేసువే తోడుం యేసయ్యా ఈ బిడ్డను ముట్టండి అని ప్రార్థన చేస్తున్నాడు అప్పుడు జెబికం బోరు ఆ సహోదరుడు అలా ప్రార్థన చేస్తున్నాడు ఒక కరం ఎన్నై తోట్టారు ఒక హస్తం నన్ను ముట్టుకుంది ఎనడే వలదు కై తోల్ పగదిలో ఒక కరం నా కుడి భుజం మీద ఒక హస్తం నన్ను ముట్టింది ఒక కరం ఎన్నై తొట్టదే నా ఒక హస్తం నన్ను ముట్టడం నేను గ్రహించాను ఉటనే ఒక వల్లమయన్ శరీరతిల ఇరంగిన ఉటనే శక్తి నా హృదయ నా శరీరంలోకి వచ్చింది మరిత గడంద ఎన్ కాళ్ళకొళ్ళే ఆండోడే వల్లమ ఇరంగినది సచ్చు పడిపిన నా కాళ్ళలోకి దేవుని శక్తి ప్రసరించింది ఉటనే ఎన్ కాళ్ళు సేల్బడ ఆరంభించింది వెంటనే నా కాళ్ళు కాళ్ళు కదలడం ప్రారంభించాయి ఉటనే నేను పడికిలో ఎళ్ళిన అమరు వెంటనే పడక మీద లేచి కూర్చున్నాను అవర్ జపమణి ముడిపదర్కుళ్ళాక ఎనకు ఒక అద్భుత అతను ప్రార్థన చేసి ముగించేలోపు నాలో ఒక అద్భుతం జరిగింది కొట్టు చెప్పలు గట్టిగా గట్టిగా చెప్పలు కొడుతూ మహింపడతా హల్లెలూయా హల్లెలూయా నుండియాయి కడంద ఎన్నై ఒరే ఒరు తొడుదల్ మూలం యేసు గుణమాకిన మరణ పడకలో ఉన్నానను ఒక్కసారి ప్రభు స్పర్శ తగిల వెంటే లేచి కూర్చున్నాను నేను యేసు తొట్ట ఉడనే శరీరమే మార్చు యేసయ్య ముట్టిన వెంటనే నేను లేచి కూర్చున్నాను వీంగిరింద హృదయం నార్మలై మారివిట్ బలహీనమై శిథిలమైపోయిన నా హృదయం బాగుపరచబడిపోయింది యేసును గురి పురి హృదయతే కొడుతా యేసు క్రీస్తు నా క్రొత్త గుండెను అనుగ్రహించాడు అవరుడే ఒరే ఒరు తొడుదల అద్భుత సుగతే కొండవరు ఓన్లీ వన్ టచ్ ఒక్కసారి ప్రభు నన్ను ముట్టిన వెంటనే సర్వ రోగ నివారణ కలిగింది హల్లెలూయా చెప్పాలి గట్టిగా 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 హల్లెలూయా హల్లెలూయా ఆయన ప్రేమను తలంచి నేను ఆశ్చర్యపడ్డా నాన్ ఎవరి నమ్మవిల్లై నేను ఆయన్ని నమ్మలేదు అవరి కేవలం అయిపోయిన ఆయన దూషించాను యేసువై పరిగాసం అండి యేసుక్రీస్తును అపహసించాను ఆనాలు ఎవరిని గుణమాకి అయినా సరే యేసుక్రీస్తు నన్ను బాగు చేశాడు ఎనక అద్భుతం చేయడా నాకు ఒక అద్భుతం చేశారు ఆయన ఆవిడ అన్బ ఎవరు ఆశ్చర్యమాన యేసుక్రీస్తు ప్రేమ ఎంత ఆశ్చర్యమైనది అవరి వెరుత ఎనకే అద్భుతం చేయదారే ఆయనను వెక్కిరించిన నాకే ప్రభు అద్భుతం చేస్తే వచ్చిన మీకు నా ప్రభు అద్భుతం చేస్తారు ఈ రాత్రి ఇప్పుడే చేస్తారు ఆయన గాయపడిన హస్తం మీ మీద చాపబడి ఉంది మిమ్మల్ని ముట్టబోతూ ఉన్నారు తొట్టు విడ్డ మాత్రమే విడు ఆయన ముడితే చాలు బాగుపడిపోతారు మీరు కారణం ఆయన గాయ ఆయన హస్తముల గాయం ఉంది నమకాగ సెలవులు ఏట్టుకొండ తలంబుగలు ఇరుగరు నీ కోసం నా కోసం గాయపడిన హస్తం ఈ రాత్రి చాపబడి ఉంది యేసువిన్ తలంబుగలాల నం గుణమాగి యేసు పొందిన గాయముల చేత దెబ్బల చేత మీరు స్వస్థపడబోతున్నారు ఈ రాత్రి ఇందుక అవరుములై తొడువా ఇప్పుడు మిమ్మల్ని ముట్టబోతున్నాడు ఆయన ఇంగి వీటుకుల వంది ఎన్నై తొట్ట గుణమాకిన యేసు మా ఇంటికే వచ్చి నన్ను బాగు చేసిన ప్రభు ఇంద గుడార పండుగేల ఇంద మైదానం ముళువదలం యేసు ఉలావి కొండరుగరు ఈ గుడారాల పండుగకు వచ్చిన మిమ్మల్ని అందరిని ఆయన చూస్తే ఇక్కడ సంచరిస్తూ ఉన్నాడు ఆయన చప్పలు కొడుతూ వ్యాధిగ్రస్తులు ప్రభు ముట్టబోతున్నాడు అద్భుత సుఖం ఉండకపోగరు యేసు క్రీస్తు నామములో ఆశ్చర్యకరమైన అద్భుతం ఆరోగ్యాన్ని మీరు పొందబోతున్నారు దుఃఖం సంతోషమై మారు యేసు నామములో మీ దుఃఖం సంతోషముగా మార్చబడును గాక కుటుంబత్తిన దుఃఖతే ఎవరు సంతోషమై మార్చిన మా కుటుంబంలో ఉన్న దుఃఖాన్ని సంతోషముగా మార్చాడు హల్లెలూయా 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 హల్లెలూయా
பாதிக்கப்பட்ட என்னுடைய இருதயத்தை புது இருதயமாய் மாற்றிவிட்டார். இதுகோ சிதிலமாய் போய் பாடை போய் பலகீனமாய் போன நான் குண்டின பிரபு முட்டி கொத்த குண்டனிச்சார். உன்னுடைய சரீரத்தில் எந்த உறுப்பு பாதிக்கப்பட்டிருந்தாலும் மீ சரீரமுலோ ஏ அவயவம் அனாரோக்கியத்தை பாதப்படுத்தும் ஏசு தொட்ட உடனே அது புதிதாய் மாறிவிடும். நான் பிரபு முட்டின வெண்டனே கிரத்துவகா மாற்றப்படுத்தாய். விசுவாசிங்க இன்றைக்கு உங்களுடைய துக்கம் சந்தோஷமாய் மாறும். ஈரோஜு முதலுக்கு நீ துக்கம் சந்தோஷமாக மாற்றப்படணுகாக்கா.